ভদ্রলোক দীর্ঘ 35 বছর বিদেশ গইজ্যে। দীর্ঘ 35 বছর বিদেশ জীবনর মইধ্যে ফোয়া, পুত্র সন্তান তিন্ন, দুই কন্যা সন্তান। তিন পুত্র সন্তানরে মানুষর মতো মানুষ গইজ্যে, লেহাফরা শিখাইয়ে। এহন দুই কন্যা সন্তানরে সুপাত্রর আতত তুলি দিয়ে। দনর ফরে এহন বাফ যেঁত্তে বিদেশ আছিল, টিঁয়া ফাটাইতো দে ফোয়া ছুডুয়ার নামে। তার বউর নামে হনো টিঁয়া ফইসা ন জমাইতো, ন লাইত্তো। এহন এই ঝির ফোয়ার জামাইয়ে ব্যবসার লাই অরত্তুন 10 লক্ষ টিঁয়া লইয়ে। এহন শূন্য আতে আইস্যে বেচারা, আইয়েনে জমা যা টিঁয়া আছে ইন বই হাইবো। এহন ফোয়াত্তুন টিঁয়ার হিসাব লদ্দে, ফোয়ায় হদ্দে ব্যাংকত টিঁয়া নাই। ফোয়ায় বাফরে ন মাতাই, নমিনি যেঁত্তে ছোড ফোয়া ছুডুর বেক্কুন টিঁয়া বেক্কুন ফোয়া আত্মসাৎ গরি ফেলাইয়ে। এহন ঝির ফোয়ার জামাইর হাছে গিয়ে দে টিঁয়ার লাই, ঝিয়র জামাই অস্বীকার গরের। এহন চারিমিক্কে টিঁয়ার লাই, মানে বেচারা ইয়ে অইয়ে গই। টিঁয়া হামাইয়ে এত বছর, আসলে সব মানুষত্তুন এদিক্কা অয়, টিঁয়া হামানোর ফরে যদি আত শূন্য অই যায় গই, মানসিক টেনশনে আগে ভোগে। এহন চারিমিক্কে যেঁত্তে টেনশনে ভোগের, এহন টিঁয়ার দাবি গরের, এহন ফোয়ায় বেক্কুনে মিলি বাফরে গেঁডি ধরি ঘরত্তুন বাইর গরি দিয়ে। বাইর গরি দনর ফরে বেচারা হডে যাইবো? হনমিক্কে যাইবার জাগা নাই, ঝিয়র হাছে গিয়ে। ঝিয়ো বাফরে রাখিবার হনো স্থান ন দে। চন, সারা বছর বিদেশত ফরিশ্রম গইজ্যে। ন ফারে দেশত শান্তি গরি বউ ফোয়া লই এক্কানা সময় হাডাইত, ন ফারে এক্কানা ভালা মন্দ হাইত। নিজে সারা জীবন ফরিশ্রম গরি ফোয়াছারে মানুষ গইজ্যে দে। আজিয়া ফতিদানে গেঁডি ধরি বাইর গরি দিয়ে। চন, কি আছে সংসারর মইধ্যে? হার লাই কি গরিবো? হন চাই।